สามพ่อลูกแก่ฟืนตอนเช้า ฟืนในสวนในถอมล่าตัดแหละพี่น้อง เอาไปลงเตา แก่ไปแล้ว เอาไปลงเตาอยู่เทิง เทิงอันเถียงเทิงพุ้นละ เตาแม่น้องเมยอยู่เทิงพุ้นละ เอาเตาสีหยุดงานใส่มื้อนี้ ได้ยินว่ามีเฮือนดีตาย ก็เลยได้หยุดงาน ว่างๆ ก็พากันลงเตาหน่อยเด้อพี่น้อง ลมหนาวมาอีกแล้วพี่น้อง มื้อนี้มื้อที่ 3 เนาะ หนาวแฮง ยังอยู่กับคอกหมูคือเก่าพี่น้อง มื้อนี้มีข่าวร้ายเนาะ หมูบอยตายอีกแล้วพี่น้อง หมูน้อยตายอีกแล้วตัวหนึ่ง ทับตาย โอ้ย กำลังใหญ่ ข่าวร้ายพี่น้อง ตายอีกตัวหนึ่ง โอ้ย หมูแม่ ตัวแม่พี่น้อง ตัวที่สองที่ตาย หมูแม่นี่ ตายนี่ ตัวนี้ตัวที่สอง จาก 13 เหลือ 12 จาก 12 เหลือ 11 พี่น้อง บาดนี้ โอ้ แต่กระบาบมัน หมูกำลังใหญ่ กำลังสิใกล้สิได้ออกนมแล้ว อีกประมาณ 10 มื้อ บ่ฮอด 10 มื้อก็ได้ออกนมแล้วพี่น้องเอ้ย ชีวิตก็บ่วิด หมูเด้กำลังใหญ่งามมึงนะ ข่าวร้ายพี่น้องมื้อนี้ ออกมาเกือหมูเพราะว่าเห็นนอนตายอยู่ อันนี้ก็จนแปรถืกทับ ตัวใดบ่แข็งแรงนี่แม่นเสร็จนะพี่น้อง แม่นี่เลี้ยงลูกบ่ดีเลย ตัวใดสิบ่หันแหน่ เสร็จ หรือว่ามีเจ็บแข้งเจ็บขานี่มันตายโลดนะ แล่นปบบ่ทันนี่มันแม่นอนลงแม่นเรียบร้อยโลด ลูกฮ้องก็บ่ตีงพี่น้อง แม่นี่นอนเฉย เบิดไปอีกโตหนึ่งพี่น้อง รวมแล้วตายสองบาด เหลืออีก 11 โตสุดท้าย โอ้ย นี่แหละ คนเลี้ยงหมูต้องเจอแต่ละถึงมื้อ รอดก็คือรอด ตายก็คือตายพี่น้อง แต่ละมื้อนี่คือลุ้นไปนำ แม่บ่ทับแม่บ่เหยียบก็ โอ้ คือเฮาก็บ่มีเวลาสิมาเฝ้าแต่ละมื้อดอกพี่น้อง เฮาเฝ้ากับบางเทื่อนี่เฮาก็บ่อยู่จังซี้นะ ก็นั่นแหละ ข้ามคืนมาพัดเสร็จ เบิ่งนี่น่าสิหนาวแล้วก็กินนมอิ่ม หนาวแล้วก็นอนนะ บางช่วงนอนแล้วแบบแม่ลุกจังซี้ ลุกแล้วแม่ทับช่วงสิแจ้งนะ ช่วงสิแจ้งมันหนาวแฮงเด้อากาศ ย่านนอนแล้วนอนบ่ลุกนี่ แบบว่านอนซนแจแล้วก็หมู่ลุกแล้วบ่ลุกจังซี้นะ เหลือเพิ่นตัวเดียวจังซี้ ก็เลยแม่ทับซะ โอ้ย หมูกำลังใหญ่พี่น้องเอ้ย เดี๋ยวบ่ออยสิพาไปเบิ่งตัวข้างในที่เหลือเนาะ นี่ ลอยพี่น้อง แบบว่าเฮาแพงอะนะ เฮาเลี้ยงหมูมานี่ เฮาแพงนี่ เพื่อสิใหญ่แต่ละโตบ่แม่นง่ายเนาะ เลี้ยงลูก เลี้ยงหมูแม่พันธุ์ แน่จะมาเบิ่งลูกบ่ เหลือส่ำนี้พี่น้อง กำลังใหญ่ กำลังใหญ่ กำลังงาม กำลังชีวิตตายแล้ว กำลังชีวิตออกนมนะ วันที่ 15 นี่พี่น้องสิออกนม บ่ได้เหิง บาดนี้ก็เหลือ 11 โตสุดท้าย สงสารนี่พี่น้องเอ้ย เป็นย้อนเฮานี่แหละกลัว มื้อนี้ตื่นเช้ามาข่าวบ่ดีปานใดพี่น้อง กับหมูชุดนี่มันบ่ค่อยเสมอกันปานใด มันตัวน้อยตัวใหญ่ ใหญ่ก็ใหญ่อีหลี รอเบิ่งนะ คือตัวนี้ เบิ่งนี่คือหมูคนละแม่ เบิ่งหาก็เกิดใหญ่ส่ำพวกนั้น ใหญ่อยู่จักส่ำซุมนั้น แต่เบิ่ง พี่น้อง มันบ่เสมอกันแฮง ปีนี้บ่ค่อยอันนั้นพี่น้อง หมู ดวงบ่ค่อยดี หมูตัวนี้ก็แท้งนี่ก็เนาะ สมสิติดบ่ติดนี่ก็หนักอีกตัวนี้ โอ้ มีแต่ปัญหาพี่น้อง เลี้ยงแม่พันธุ์ ปัญหาที่ต้องเจอนี่หลายแฮงเลย ทั้งคลอดลูกแล้วก็ต้องมาซอมว่ามันตายบ่ตาย มาเบิ่งแยงมันอีก โอ้ นี่แหละพี่น้อง เลี้ยงแม่พันธุ์ยากเนาะ บ่แล้วซอมเช้า ซอมเที่ยง ซอมแลงอยู่ กำลังงามชีวิตแหละ เสียดายเนาะ ตายไปสองโต สรุปหมูอันแม่นี่นะ เหลือ 11 โตสุดท้ายมันพี่น้อง คือสิบ่ตายแล้วแหละบาดนี้ คือสิเบิดตัวนั้นแหละ ตัวเลขคู่นี่แหละ สรุปทับตายสองโตตัวนี้พี่น้อง ข้างหลังนี่ อันนี้จาก 13 มาเบิ่งหมูตัวนี้พี่น้อง เนี่ยกำลังใหญ่เลยนี่ ขุนเองสรุป บ่มีคนซื้อ ตัวละพันก็บ่มีคนซื้อบ่ สรุปได้ขุนพี่น้อง ตัวนี้บ่ได้ขายแล้วเนาะ เพราะว่าเอาขุนกินหัวอาหารเบิดสองสามสอบนะ สองสอบนะ ก็เลยได้ขุนเอง คันขายก็บ่ขายดอก ตัวละพัน 2,000 เพราะว่าซื้อหัวอาหารมันเลยเด้ จำเป็นต้องได้ขุนตัวนี้เนาะ คันขาย ขายซุม 11 โตนี่เนาะ ซุมนี้นะบ่ได้ขายเลยพี่น้อง งาม ใหญ่เลย ไล่หยอกกัน อัด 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 มานี่ มานี่เจ้านะ มานี่ ย่างมา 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 มานี่ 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 เอ้ย ย่างมา ย่างมา ฮู้อยู่พี่น้อง ยังจับอยู่ เจ็ดโตของขุนเอง หมูแม่นั่นก็บ่ติดอีกแล้วนะ หมูแม่ตัวได้ลูกตัวนี้นะ ไปชมนะ บ่ติดอีกแล้ว สิได้ปัวกันอีก มีแต่แนวเสียเวลาเนาะ ตัวนั้นบ่ติด บ่ว่าสิได้เอาไปชมใหม่อีก แต่ว่าบ่ได้เป็นหยังดอก ลูกก็แต่ว่าบ่ติดนะ บางเทื่อก็เป็นย้อนสมไวหรือสมช้า มีสองอย่าง บางเทื่อก็หลายสาเหตุเนาะ เดาเอา มันก็สิสมใหม่ แม่นี่ก็อีกบ่กี่มื้อก็ออกนมแล้วนี่ ก็ตายซ้ำนี่ โอ้ย พี่น้องเอ้ย หมูแฮงก็ราคาถูกซ้ำ ก็สิขายพี่น้อง ของนี่บ่ว่าก็สิขายเนาะ บ่ได้ขุน มันสิออกหลายโตละ แม่ทางพุ้นก็สิออกลูกแล้วก็เลยขายเนาะ บ่มีคอกใส่แน่ บ่มีทุนแน่เนาะ ก็เลยสิขายพี่น้อง อันนี้โตละพันก็ขาย เอาเลย โตละพันพี่น้อง ถืกแฮง ขายเลเลย ผู้ใดอยากได้ หมูใหญ่งาวงามอยู่ กินตัวน้อยตายไปแล้ว เหลือแต่ตัวใหญ่บาด เอาไปขุนก็คุ้มอยู่ดอกพี่น้อง มันโตละพันหนึ่ง ถืก ปกติหมูมันโตละ 2,000 ซุมื้อนี้หมูถืก โตละพันเลย มาต่อรองเอา เผื่อหลุดให้เนาะ โตละพันกัน เผื่อหลุดให้เนาะ มาเบิ่ง แม่นี่ก็รอลุ้นว่าสิติดบ่ติด บ่ว่าย่านบ่ติดหลายกว่า แม่ตัวมันแท้งลูก ยากพี่น้อง คันตัวใดได้แท้งลูกนี่มันอยากแท้งลูกอีกนะ มันบ่อยากติด บ่เคยเจอในเลี้ยงหมูมา บ่เคยเจอก็ได้เจอ นี่หมูแม่แรกที่แท้ง โอ้ย พี่น้องเอ้ย นะ สรุปหมูบอยก็มีส่ำนี้แหละ อีกสองแม่น่ะกำลังสิคลอด ตัวที่กลางนะสิคลอดก่อน ตัวนี้ก็สิเอาไปสมใหม่ บางเทื่อก็เมื่อยท้อนะพี่น้อง เลี้ยงหมูนี่ แม่บางเทื่อก็คิดบ่อยากเลี้ยงบ่ได้ แต่ว่าใจมันอันนั้นนะ ใจมันยังอันมักเลี้ยงอยู่นะ มันบ่ได้แบบอยู่ได้แบบคือได้เงินหลวงเงินหลายซี้นะ คือที่เห็นนะพี่น้อง คือหมูก็เดือนนี้ก็โตละพัน คันหมูขุนก็ขุนไปก็ลุบจั่งซี้นะ ขุนไปก็บ่ได้กำไรจั่งซี้นะ แถมมาตายตื่มอีกบาดนี้พี่น้อง แฮงน้อย แฮงราคาถูก แฮงตายบาดนี้ ปีแล้วนี่บ่อย หมูบ่อย บ่ค่อยได้ตาย หมูน้อยนี่คือกัน ยาก มาปีนี้นะแม่มันเลี้ยงบ่อยากดีปานใด แต่มาตัวนี้นะ ปีรอบก่อนนี่มันเลี้ยงดีเด้ คือบ่อยเฝ้า 4-5 มื้อนี่ คือเฝ้าแล้วคือรอด แล้วก็คือรอด อันนี้คือตายบัด เป็นนำอากาศหนาวนำอีก ถึงเห็นว่านอนหนาวกันอยู่ เปิดไฟให้ ย่านแบบนอนหนาวแล้วบ่ลุกเลยจั่งซี้นะ บ่ลุกแล้วแม่ทับจั่งซี้ ก็นอนกอดกันเนี่ยนะพี่น้อง นางอันนี้ก็หากะมานได้ 2 เดือนหน่อยๆ อันนี้ก็มานได้ 2 เดือนปลาย สิ 3 เดือนแล้ว เบิ่งท้องออก บ่อยว่าคือสิได้บ่หลายดอก เบิ่งจากท้อง คือสิได้ประมาณ 4-5 โตนี่ก็จัก แม่หัวสาวเบิดสอง นางอันนี้ก็นางเฮงๆ นี่ก็บ่ติด สิได้เอาไปสมใหม่อีก หมูสองสายนี่อยากเลี้ยงยาก อยากเลี้ยงยากแฮงพี่น้อง สองสายเลือดร้อยนี่ยาก บ่ยอมรับเลยว่ายาก ดูแลยากคัก น้อยหนึ่งก็อยากป่วย น้อยหนึ่งก็อยากเป็นโลด เป็นไข้ง่าย เป็นไข้ง่าย เป็นนั่นเป็นนี่ง่าย หมูสองสายนี่ บ้านเฮาเขาก็เลี้ยงเนาะ มันงาม มันใหญ่เนาะ บางคนเขาเจ้าเลี้ยงหมูบ่ค่อยได้ เขาเจ้าก็เลี้ยงสามสาย สี่สายไปหลายๆ สอดไป มันจั่งเลี้ยงง่าย มันอยากออกเป็นแบบหมูหลาด คือพวกนี้สิเลี้ยงยาก ฉีดยาก็ต้องเป๊ะ คันฉีดบ่เป๊ะนี่มันแบบมีแนวเป็นโลด น้อยหนึ่งก็บ่ได้เนาะ ประสบการณ์ของบ่ออยเองเด้อพี่น้อง ที่เลี้ยงมาเนาะ หลังจากที่เลี้ยงมาหลายแบบ หลายรุ่น รู้สึกได้ว่าพวกนี้อยากยากแน่ คือหมูตัวนั้น หมูอีแม่นะ 14 โตเนาะ ตัวมันบ่ยากนะ มันสามสายนะ มันแบบฉีดบ่เป๊ะอิหยังมันก็ เห็นบ่ มันก็ได้ลูกหลาย มันก็แบบมดลูกบ่ค่อยเสีย ติดง่ายพร้อม สมเทื่อเดียวติด ได้มาสี่รอบแล้วนะ ติด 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 เบิดทุกรอบ บ่มีรอบใดยากเลย หมูอีแม่ หมูตัวนั้นก็บ่เคยยาก มาแท้งลูกนี่แหละ จักเป็นหยังจั่งแท้งลูก บ่ล้มก็อิหยังนี่แหละ จั่งว่ามายาก ตัวนั้นก็บาด ตัว สมบาดเดียว สมบาดเดียวเลย บ่ได้ยาก บ่ได้เคยสมลำ มาพวกนี้ มาซุมนี้นี่ แม่สองสายนี่ยากยากเนาะ ประสบการณ์ของบอยเองพี่น้อง ที่เลี้ยงมา ว้าย นี่แหละอาชีพเลี้ยงหมูพี่น้องเอ้ย แฮงบ่ราคาถูกเท่าใด หมูแฮงก็ตายตื่ม อุตส่าห์เบิ่งดี ดูแลดีส่ำใดก็พอหลับตาเฮาตายโลดเนาะ มันคือสิทรมานคือว่าแหละ เป็นย้อนเฮาเองนะพี่น้อง เบิ่งมันบ่ดี บ่ได้เคยโทษ บ่โทษหมูดอก โทษเฮาเองนี่แหละ ที่แบบยังดูแลบ่ดีเพิ่ม พยายามมันเนาะพี่น้อง เฮ็ดอันใดล่ะเฮาก็บ่ สิว่าอันใด สู้ต่อ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง จั่งใดก็ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้แหน่เด้อเนาะพี่น้อง ขอให้ตายตัวนี้เป็นตัวสุดท้ายเนาะ ขอบ่ให้ตายอีกเนาะ ไปแล้ว สบายดี